বুঝা আরেগু দিছে। ও অগুর মাঝে সারার ফটো উঠাইন লাগে ছাত্রর। ও ভান্ডা মোবাইল অগু লইয়া ঘুরো চাই। বড় ব্যাগ আরেগু লাগে এখন। সারা জীবন গেছি কিওর ব্যাগ আর কিওর কিতা, এখন ব্যাগ লইয়া স্কুলো যাওয়া লাগে। মোবাইল এগু ব্যাগ ছাড়া আতো করি নিবার মতন নায়। হুনবায় দিদি, ভাত তো অই গেছে নি? অইলে চাইরটা দিলাম। জিগা দেখি চাই না। জিগা চাই, জিগা ডাক, জিগা বেটি। কই গো কবিতা, ভাত অইছে নি? ওই ভাত অইয়া আছে। তাও না, তোমার বর্দা কেন ভাত দিলা? অইয়া। ভাত খাওয়া অইয়া। যাও, যাও। তোমরা তোরা পান টান দেও চাই। তো না রাখা আছে, খাইলাও। ভাত খাইছো, ইতা অইছে নি সবজি? ওই, অইছে মোটামুটি, যত অইবার অইছে। আর জিও, আমি যাই আর কি স্কুলো না নি? আর তারে কইও, ছোটগুরে কইও, বা গরু বাছুর তা খেয়াল রাখতো। আপনে খালি শরীরটু গুড়া দিলে অইতো নায়। আমি যাই আর কি। আচ্ছা, স্কুলে গিয়ে। নমস্কার স্যার। হ্যাঁ, নমস্কার, নমস্কার। স্কুলো যারায় কিনি স্যার? অয়। আমার সার্টিফিকেট কখন আনতাম স্যার? সার্টিফিকেট এখন তো স্কুলো যাই আর কি রে বা, তে এক কাজ করিও আরি। বিকালে আইও, আমি আনমু। আর জিও, স্কুল থাকি কুন সময় তুমি বার অইছো মনো আছে নি? ইটা আমার খেয়াল কত নাই। ইংরাজি? ইটা খেয়াল নাই। খেয়াল নাই নি? না। তো তুকাইতে লাগবো রে বেটা, তুকানি তলাই দিবে তো আমারে। আচ্ছা নে, আমি দেখুন বিকালে একবার আইস, আইয়া খবর লইস। তারপরে আরো মেঘও গাই যাইব। দেও। ওই নাও, ধরো। কাপড় ধুইয়া আনিয়া পরে বাসন মাঞ্জিতায়। লইয়া আইও ফটাফট। বর্দি ঘরো সবজি বয়াইল, মেঘ আইবো, আমি বাসন আছে মেজিলে, সবজি খান থুড়া চাইও চাই। কিতা কইলে রে, কিতা কইলে? তোর অত সাহস অইছে নি? আমারে তুই বাছিলি রে? বাসন ধইয়া আইয়া, সবজি দেখিয়া তো পরে বাসন ধোয়া যা। আমার খাই রে, আমার পিন্দি রে, আর অত সাহস অইলো নি তুই আমারে বাছিরে এখন? মেঘ আইযার কইয়ার, বাসন খান মাজিয়া লইয়া, থুড়া সবজি খান চাইতে পারতায় নায় নি? সবজি আবার লাগাইয়া থইয়া যা। দেখিয়া যখন দিন দিন অত সাহস অর একবারে, সাহস বাড়তে বাড়তে। কিতা অইছে বৌদি? কিতা অইছে দেখো না, তোমার বউর কিতা সাহস অইছে এখন। ও বাসন ধোয়া যাই দেখো, সবজি বলে আমি লামাইতাম। ওই বেটি, ওই বেটি, তানে ইতা কইতে কিতা লগে? তুই তোর কাম কর দে, তোর সারাদিন খরচ না। আমি কইছি খালি সবজি খান লাগাইবার কথা, আমি কাম তার বাবা বাড়ি থাকতে ইতা কাম কর লাগিস। যা তোর কাম কর যা, খালি মাত না। আর রাগ করিও না রে বা, এ কি বুঝছে না, ওটা করিলিছে। না, না, আমি তো তান লগে কিচ্ছু মাতি না। দেখো না, তান কতখান সাহস অইছে, এখন তাইন মানে আমারে ফাঁসিলাইন। তাইন ছোট অইয়া আমারে মানে কইবা সবজি লামাও, ওটা করো, ওটা করো। তান ওটা নিয়ম নি, তুমি কও চাইন, তুমি বিচার খান করো চাইন। না রে বাবু, আমি মারছি তো আর অইছে। তারা চাকরি অইগেলে করি, আমারে যেতা মনে অয় তা করাইতরা, অখান তার শুধু কইলাম বলে সবজি খান তাইও নষ্ট অই যায়। আমি ঘাটো যাইয়ার গিয়া বাসন মাঞ্জা। যে রেস দিলা আমারে, চাকরি পাইলা করি তারা দেখতে পারইন না দো চউখে। কিতা করমু আর করাও লাগবো, তারার যখন খাইয়া রুজি আর হিন্দিয়া, আমার তো ইখান করাও লাগবো। কেন গেল? ইগু কুনবায় গেল? ওই বেটি, রাগ করিস না, ইতা তারার সামনে না মারলে অর না। বুঝলে তো, তারার তাই বেটির জামাইর চাকরি। এখন যদি হে বেটায় আনের আমরা খাইয়ার, এখন যদি তাইর সামনে যদি তোরে মারি না, তাই উঠিয়া ফুলিয়া বইবো। এখন যদি আমরা দুইটারে খেদাইয়া দিলাই, ও দেখ তোরে মারছি, আমার এখন চউখর পানি আর। তোরে নানি আমার মন থাকি বালা পাই, তুই ই চিন্তা করিস না বেটি। আমরারও একদিন দিন হিরবো নানি, দিন হিরলে এমনেও দিন ঘুরাইমু, ইতার প্রতিবাদ আমরাও করমু। আর ইতা আঙ্গাজ করিয়া সহ্য করা লাগবো, এখন তারার খাইয়ার, তারার পড়িয়ার। তে করবা কিতা? ও তারা দেখ চাই, চাকরিয়ান আছে। ও দেখ চাই গেঞ্জি, ও গেঞ্জিগু 3 বছর থাকি ওগু লাগাইয়া চলিয়ার, ওগু লাগাইয়া। দিন আমরা তে তোমার ভাইরে কও না তে গেঞ্জি কইতে কইতে না সার দিরা না। আনা জাঙ্গি প্যান্টে ও খালি লাগাইয়ার ও প্যান্ট ওগু, খালি প্যান্ট আছে, প্যান্ট ওগু যদি ছিড়ি যায় আর মানুষ উদলা অই যাইতাম, যে ভাব ধরে। আর তারার ওতা আছে, সোনা আছে, গয়না আছে, চাকরি আছে, আমরা তো কিচ্ছু নাই। আমরাও যা কামলা মানুষ, কাম করিয়ার খাইয়ার। আমরা খালি চাইরটা খাইলেও অইছে, তুই আর হি চিন্তাত যাইস না, রাগ করিস না। তোরে মা, ইতা মায়ার মাইর মনো করিস, আর যা, আর ইতা রাগ করিস না। তারার সামনে ইতা এখান দুখান কুদাইমু। যা রে গো, এখন আতাইয়া দিলাম, মাইর গো হারি গেছে, যা, তুই চিন্তা করিস না, আমি যাই আর কি খানা। তুমি যাও না, এখন বিয়া তো, সেটা এখন যে খাবার দুইটা মাথা লাগাই গেলে। কোন বায় রে, গরু রে? দেখি পানি গ্লাস দেও চাই। তোমার বর্দি কানো গেছে? কইতে পারতাম না, বর্দি কার লগে ফোনো মাতিরা। কোন বায় খালি ফোনো মাত, ফোনো মাত, মানু মারি দিছে। ও ভাই বলে স্কুল তো নাই আইবা, ভাত টাত খাইতা, চান টান করতা, জল টল খাইতা। কোন বায় দিয়ে, হে কানো? কোন বায় দিয়ে রে? অনু আমি আইছি দাদা, কিতা? তে কাম কাজ করতে নি, গরু বাছুর ইতা দিছত নি? কাম কাজ করি আর তো। গুড়া গাড়া দি দিছো। বাবা, এটি চাইয়া দিতে তো পারস না নি পানি, তাইন কত কষ্ট পাইছইন। ইয়ো, কিতা হলো? খুঁজাইলে না কিতা আমারে? ও দাদা। ও। ও দেখো না গেঞ্জি এগু। ও দিলাই দেন। হ্যাঁ। 3 বছর আগে। এগু ছিড়িয়া তো তুয়া তুয়া অই গেছে। ও, তুরা ছিড়ছে ইটা। তুরা ছিড়ছে কইরায়। আমার শার্ট এগু আইনা দেও না। না, আমি আর কাম কাজ করতাম পারতাম না। শার্ট আছে, ঘরো আছে শার্ট। শার্ট এগু লাগাই দিবি। ওই নে, ইগু আমি আর লাগাই না, ওগু লাগা। তুই আর বালা কাপড় দি কিতা করতে, বাড়িত কাম কাজ করতে, বেকা বাইনকে লামতে। ইগু আমার খুব সুন্দর। ওগু লাগাইবে। ইগু আর চাইতে কিতা, শার্ট বালা, আইজ গেঞ্জিগু এক কাম করি। কিতা অইছে? ইগু বেশ ছিড়া নাই, বুঝছত নি? ও একশো করিয়া বেটিরে কই, সুই সুতা দিয়া তোরা সিলাই করি দিলে শার্টর তলে ও দিন লাগাইতে পারবি। আমারও মনে মনে ওলা আনলো। বুঝছো নি? আর যা গরু বাছুর তা থাকি যায়, ইগু চাইয়া দিন মারি দিতে নি, ও বাজি যা। না, ইগু বাক্কা বালা শার্টর তলে খালি চাইয়া। শার্ট তো বালা আছে। তে আমি যাইতাম নি? ওই যা বা গরু বাছুর তা থাকি যা ভাই। কুনু কামে আইলে ডাক দিও। হ্যাঁ, কামে আইলে আমি ডাক দিমু এমনি। অত বুঝানি লাগে, ইতা মানুষ না, ইতা লাভ নাই। আমার তো কাপড় নাই, পূজা উজা আইছে, কাপড় লইতাম না নি, কাপড় পিন্দিবার নাই, কাপড় এখান আনি দিছইন আমার লাগি। এনে কাপড় দোকানো না একদিন আইনা তোমার বর্দিরে দিলাম, তোমার এখান আর তাইর এখান। আমারে তো তাইন কাপড় উপর দিছইন না। দিছে না তোমারে? না। ও আচ্ছা, ভুলি গেছে মনে হয়, আচ্ছা আমি জিগাইমু। আমি জিগাইমু এমনি। আর কুনবায় গেল? কিতা অইছে? স্কুল থাকি আইয়া মানু বাড়িত নাই, কুনবায় দিয়া খালি থাকস। ও ফোন করলাম, কাকে ফোন করলা? ও। ইয়ো, কাপড় দোকান দিলাম আনিয়া, কইলাম, হুরু বেটিরে এখান দিতে, আর তুই এখান নিতে। বেটিরে কাপড় ইখান দিছত না নি? দিমু তো, তাই তো আর বাড়িত কাম কাজ করতো, আর কয়দিন লাগাইলেই না, আমি 10-15 দিন পরে দিলাই। আমি আর তা লাগাইনি অত বেশি। আচ্ছা, নে দিস বেটিরে এখান, বেটির তো কাপড় নাই দেখছি। আচ্ছা, তোমরা কও। কই যাও? চিন্তা করিস না। কাপড়র মাত তো যেমন তেমন যাও। আচ্ছা। নতুন মাত একটা শুনলায় নি তুমি, তোমারে তো কইছি না। না কইলে কিলা বুঝতাম। কও, কও, আর মাত মুখো লইয়া আইছো যখন কইলাও। তোমার ছোট ভাইর বউয়ে যেটা অবস্থা লাগাইছে। কালকে আমারে কয়, আমি বলে চুলার থাকি সবজি লামাইতাম গিয়া, তাই বাসন ধোয়াত যাইরি। পরশুদিন কইবো, তুমি ভাত রান্ধো। আর ওটা করলে কি অইবো? এরে, অত বড় সাহস অই গেল নি বেটি? আমার খার, আমার ভিন্দের বেটা বেটি দিলে তাই ভাতরা অই গেল কি? ইগু তো আমি মানিয়া নিতাম পারতাম না, কারণ আমিও আমার বেটিরে এখান বাছি না, আর তাই বেটি কিতা লাগি বাছিতো? ইতা না, তাইর মন অইলো কি দিন দিন মানে আমি অর্ধেক কাম করতাম, তাই অর্ধেক কাম করতো। ই বেটিগু তো দেখা যায় এমনে নিমরা মুখা অইলে ভিতরে ভিতরে বেটিগুর ভেজ আছে, ইতা নায়। তোমলাক আমি এর পুরা একটা সিদ্ধান্ত নিমু। ইগুরে কাইল থাকি বেটা বেটি দুইওটারে এমনে বাইঞ্চ করি কুকড়া করি কাম করাইমু দুইওটারে। তুই চিন্তা করিস না। আর ওজন তুমি যেন যেটা কাপড় চোপড় দেও, আমি তার কয়দিন লাগাই, সব তো দিলাই, তেবউ তোমার গেছে কর, আমি কাপড় দিছি না। আমি আর কয়দিন লাগাই, 10-12 দিন লাগাইয়া তো সব তো তাইরে দিলাই। ও, ইতা সারা বুঝে যাচ্ছি নে। মাথা কইলে আমি ইতা কলে কলে করমু, তুই দরবার করিস না, মানষে কইবা বাদে। দেখতা পারতা না তারা হুরু ভাইর বউরে, হুরু ভাইরে, বুঝছত নি? আমারে এক মানষে খারাপ কইরা, আমি সবসময় রাস্তাঘাটে আটাফিরা করা লাগবো। তুই ইতা কলর কাম কলে করমু আমি, তুই পারা মাতো যাইস না। না, না, আমি ওটার লাগি তো কিচ্ছু মাতি না। আও, চলো, তে ঘরো যাই। হ্যাঁ, আচ্ছা। শুনবায় দিদি, একটু পান দিলে বা। গিয়া। এইটাই আসছে আমার, ওই সব বাড়িত বাজি যায় কি 10টা, আল্লাহর মানুষ হচ্ছে জানে। বানাইয়া দেওয়া লাগবো নি? বানাইয়া তো দেবার কথা কুনুদিন কস না, আইজ কিতা অন্য কুনু উদ্দেশ্য আছে না কিতা? না, কিতা থাকতো? কিতা কই দিতে আইজ বুঝে আর কইলা, আর ইলা মনো কিছু থাকলে, নাইলে তো ইলা কুনুদিন কস না। না কইয়ার যে, তোমার বেতন অইতো কয় তারিখ? বেতন তো 1 তারিখ অওয়ার কথা, আইজ কয় তারিখ যা? আজকে তো মনে হয় 27 তারিখ না 28, 28 তারিখ। 28, তে তো আরো 2-3 দিন আছে আর। এখানে কানর এক জোড়া বানাইতাম আছলাম। মানে মারাইছে। কানর নু গত মাসো নু এক জোড়া বানাই দে। ই জোড়া ও যেন তোমার বন্ধুর ফুয়ার যেন বার্থডেত গেছলাম যে। আচ্ছা। যে তোমার বইনাইরে কইরা ই জোড়া বলে সুন্দর লাগে না, ই জোড়া বলে পুরান ডিজাইনর অই গেছে, আর আমি আর খুলিয়া রাখিছি না। ও, শরম পাইলিছো না নি? আর লাগাইতাম না ই জোড়া, আমি আর না। ওটা লাগি কইরা। আচ্ছা, নে এক জোড়া বানাইলি বা, আর জোড়া কিতা করতে হুরু বেটিরে দিলা, এ তো লইয়া দিতে পারতো না, কিতা করতে? না, না, থাকক করো। কেনে? না, দিতাম না। না বা, কইয়া তো করো, ভালাই থাকতো, এর লাগি বেটির কান এখান টুন্ডা দেখছি বাড়িত আটে। তাই আর কাম করতো, আর কিতা করতো, সোনার কানর দি কিতা করতো, এমনে কিনা এক জোড়া এনে লিও। ই জোড়া পরে বাঙ্গাইয়া বানাইয়া, বানানি অইবো আর বা সুন্দর করিয়া। এই নে, তোরা রেহাতা করিস বা। চাইতে অইবো, বানাইলিবে, বুঝছত নি? আমি এনে পয়সা দিমু। আচ্ছা, আচ্ছা। তে কিতা করতো, আমি যাই আর কি। আর হে কেন? কেন রে? কই গেছেন কি জানো? কিতা অইছে দাদা? কি করি? কোন লল্লা ফলানি অইতো। ও জাগা খান, ও তলর বিছরা জাগান। ভালা করি চাচিয়া কুদাল দিয়া কুড়িয়ে ওখান কুড়িস। আর গরুর লগে ধান দুনোটা কাটিস, খালি বাড়িত আইনা পাইছো, কুড়া চাইরটা খাবাইলা, ধান কাটিয়া খাবাইয়া, বিকালে আইনা কুড়া খাবাইও তো গরুর স্বাস্থ্য সুন্দর থাকবো, বুঝছো নি? রাইত মানষর ধানও ছাড়ি দিমু। আর জমিনো পানি লাগিয়া আছে, মুখ বেগুন তুলা শেষ করস না কিতা লাগিয়া? কই না করি তো কাম করস না, একারে হেরেরামি করস বুঝাই। না, না, ইতা করিয়া যাইয়ার আমি। কাম অগুন সুন্দর করি করিস, নিজর জিনিস লুকসান অই যায়, তুই বুঝস না নি ইতা? কই আনলে তুই করতে, এর আগে করবার ইচ্ছা করে না। যাও, কাম অগুন করিস, যেগুন কইছি। ওই, হুনি যা, হুনি যা, হুনি যা। আর কিতা অইছে? শার্ট ইগু দিলাম তোরে, কুনুবা যাইতে আইতে লাগাই দে, বাড়িত কামর সময় শার্ট ইগু লাগাইয়া, কাইল নু কইবে আরেগু দেবো আমারে। আবার কেন তোরে দিমু আমি। শার্ট এগু দিলে এগু লাগাইতাম না নি? লাগাইতে তো কই, ও বাড়িত কাম করতে বন্ধ করে, ফেকে ফানিয়ে কাম করতে, তুই শার্ট ইগু লাগাইতে গিরি, ইগু বালা শার্ট। ইগু ঘরো থস না, হবা এবা যাইতে নিবে, তোর হউর বাড়ি যাইতে নিবে ওগু। ও গেঞ্জিগু যেগু লাগাইয়া কাম করতে, ওগু লাগাইয়া কাম করস না। কইলাম তোরে বেটিরে কই দে ওগু সিলাইতা তো ওগু ধইয়া দিয়া যাইবো, ধইয়া দিয়া। ওগু খুলিয়া তো নি জলদি। যেটা করতে ওটা করিস বেটা, আগুয়ার আগুয়া। লেখাপড়া তো বাক্কা করছস। আচ্ছা, একবারে খুলিয়া দিমু। বুঝছস না। আর তুই এক কাম করিস, আর আলনার কাপড় তো সারা শার্ট প্যান্ট এই যেটা আছে ওটা ধইয়া দিতে কইস বেটিরে, ওগুন আমি ইস্ত্রি মারতাম বিকালে, বুঝছস নি? আচ্ছা। সব কাপড়। আরে লিটন, কিতা অইছে? তুমি তো ভাই আমরার বাড়ির খবর জানো, আমার বড় ভাই যে সময় চাকরি অইতো, ই সময় তো আমরা জাগা জমিন সব বেচিয়া শেষ করিলিছইন, বুঝছো তো? আর আমার যে সময় চাকরি অইতো, আমার কিন্তু appointment letter I গেছিল, আমার থুড়া একটু টেকার অভাবে। ই সময় তো আমার আর জাগা জমিন নাই, আমার আর চাকরি অইলো না, আমি ঘরর সাইজর মাঝে আইয়া অলান গালো হাত দিয়া বইছি। তাইন আমারে মাথাত আইয়া কইলা, বড় ভাইয়ে কইলা, "ভাইরে, রাগ করিস না, আমরা অভাব অনটন মরি গেছি, আমার চাকরির পয়সা দি তোরে চাকরি ধরাইমু। আর আমি খাই যদি তুই খাইবে, তুই ইতা চিন্তা করিস না। আর এখন দেবো ভাই, দেখো, আমার বেটি গুই বাড়ির বান্দি হিসাবে, আর আমি চাকর হিসাবে আছি। ই দুঃখ ভাই আমার আর সহ্য অর না। কাম করতে করতে দেখো আমার গুজা, আমি গুজা অইয়া আরছি। ই দুঃখ আর কারে কইতাম গিয়া?" আচ্ছা। ই মাত মনো অইলে ভাই এখনো কান্দায়। আচ্ছা, কান্দিস না। আমার মাত অইলো, তুমরা তো আর, তুমরা কুনুকেউ আমারে কুনুদিন কও না, আইজ ইয়া সামনে পড়ায় যখন কইছো, তুমরা মুরব্বির কথা আমার গেছেও আছে যে আমারও তারে দেখা সাক্ষাৎ করিও, যদি কুনু বিপদ আপদে পড়লে তুমি ও তারে দেখা সাক্ষাৎ করিও, ঠিক আছে? আমি তার লগে বইমু একবার তোরে লই। কুশল কানো রে, বাড়িত নি? ও, দাদা, আইছো নি? অয়, অয়। ও, বও, বও। আইতামও পারি না, নিজেও কাম কাজর মানুষ। আর আখতাও সেদিন ও হুরুগুরে, তুমরার হুরুগুরে পাইলাম, পাইয়া অনো দেখি কুড়াকুড়ি করের ওধারে বিছিরার মাঝে, তলার মাঝে কুড়াকুড়ি করের। পরে আমায় কইলাম, "কিতা কররে?" ও কিছু আমারে মাত কথা মাতিছে। অতার লাগি নিজেও কইলাম, তুমরা মুরব্বি মরবার সময় নিজরে কইয়া গেছইন, তুমরা দৌড়ে আপদে বিপদে অতা দেখা সাক্ষাৎ করতাম। ও নিজেও শুনিয়া আখতা কথা মাতিছে, যাই, তার গেছে গিয়া কিছু বুঝাশুনা করমু, করিয়া দেখমু কিতা অইলো না অইলো। ও আইছি ও কারণে। কানো রে, লিটন কানো রে, বাড়িত নি? ও ভাই, আইছাইন। তুমি আইছো নি রে ভাই? ভাই, আইছি তো। ও কিতা ব্যাপার তুমরা দৌগুর এখন তো হে ওলা দুখ সুখ কইলো কিছু, মানে তারে তুই দেখতে পারস না, এই না সেই না কিতা কিতি আমারে বেজান কইলো। এখন কিতা ব্যাপার তুমরার, কিতা অইছে? কিওর কিতা তারে দেখতাম পারতাম না, ইতা কিতা মাতো? কিতা রে, কিতা লাগাইছো তান গেছে? কিতা লাগাইতাম কিতা? তুমারে আমি কইছি না নি? ও বন্দর মাতুগুন কও তুমি। এখন বাপে তো চাকরি ধরাইলা তোরে, তোরে চাকরি ধরাইলা জাগা জমিন বেচিয়া। মন করো শিক্ষিত পুয়া, তারে মন করো তুই দেখা সাক্ষাৎ করতে, তোর পয়সা কড়ি দিয়া চাকরি ধরাইতে। ইখান তো আগরও মাত কথা, না অইলে তারে বালা মতে দেখতে। এখন বুধবাই হে কর, তারে কুনু দেখা সাক্ষাৎ নাই, হালে কাম কাজও ফাঁসস, তার বেটিরেও ফাঁসাফাঁসি করস। তুইনও দেখতে পারস না, তোর বেটিও দেখতে পারে না। কও চাইন ওলা তুমরা চলবো নি? কিতা মাতো, কিওর তারে দেখতাম পারতাম না, আর আমার বেটিও কিওর তারে দেখতে পারতো না। যে সময় যেতা লাগে সব সময় কইরা দিয়ারও, হেদিনকু কইলো আমারে, আমার শার্ট এগু নাই, ছিড়ি গেছে গিয়া। ও আমার বালা শার্ট করতে নে বাকরি দিলাইছি, আমি যেতা লাগাই। এরপরে ও কইন্যা বেটিয়ে কইরা যিও, তার বেটিয়ে কইরা যিও, আমার বর্দা, আমার শাড়ি এখান নাই, ছিড়ি গেছে গিয়া, এখন এখান আনিয়া দেও। ও আমার বেটিরে কইছে, তাই বালা কাপড় কইছে, আমার বালা কাপড় এখান দিলিমু। আর কিতা করতাম আমি? আমারও মাথা মগজ নষ্ট এমনে, বুঝছো না নি? আগে একতালে আল্লো স্কুল স্কুল অইতা, এখন আরো সরকারে ইবাদি ছানি ফালাই দিছে মাথা মগজ মাস্টার অকলর। স্কুলো এখন কত নমুনার সমস্যা দেখা দিছে, এখন সারা ছাত্ররে ফটো তুলিয়া নেটো ছাড়া লাগে ডেইলি, এরপরে তুমার ক্লাস করাইতায় টাইমে যাই। ওই দেখো, বুঝা আর এগু দিছে, ও ওগুর মাঝে সারার ফটো উঠাইন লাগে ছাত্রর, ও ভান্ডা মোবাইল ওগু লইয়া গুরো চাই, বড় ব্যাগ আর এগু লাগে এখন। সারা জীবন গেছি কিওর ব্যাগ আর কিওর কিতা, এখন ব্যাগ লইয়া স্কুলো যাওয়া লাগে, মোবাইল এগু ব্যাগ ছাড়া এগু আতো করি নিবার মতন নায়। আচ্ছা, বুঝছি। তুমি আমার দিকেও চাই। তাই নয়া শার্ট আর নয়া কাপড় আমার বেটিরেও বালা দিলা নি, তারা লাগাইয়া যেতা উপরে ওতা দেইন দেবো, যেতা লাগাইতা পারতা নায় ওতা দিরা। ও তো করে গেঞ্জি এগু, তাইন কইন ইগু ফুকি দে, ফুকি দিয়া লাগাইতাম। ইতা কি জাত ব্যবহার? আমি কইছি তারে, ভাই, মাত খান হুনো আমার। বাড়িত কাম কাজ করতে ফেঁকে বানিয়ে। ইগু করে দি আস্তা গেঞ্জি বালা, করে দি দুইটা ফুকি যদি বেটিয়ে মারিয়া দিলে, ইগু তো শার্টর ভিতরে লাগাইতে পারবে। ও কথা খান জাস্ট তারে কইছি। আর আমার মাত অইলো আরো এক দুই হাপ্তা পরে আমার গেঞ্জি এগু কইয়ার ইগু মানে রাখি দিতাম ঘরো কইয়ার ওগু দিলিমু তারে। মানে কিছু পুরান অই গেছে আর কি, ছিড়ছে না। আমার মাত হুনো রে বা কুশল, তুমি বড়। এ বাইরে নিয়ম অইলো তুমার ছোট ভাই, তুমার বাবায় কইয়া গেছইন, তারে তুমি বালা মতে দেখতায়, তুমি না খাবাইয়া তারে খাবাইতায়, তুমি না পরিয়া তারে পরাইতায়। আর তুমি যদি ও ছিড়া কাপড় আর পুন্না কাপড় তুমি ইলা দেও, তুমার বিচার নাই নি তুমার গেছে? আমার মাত হুনো ভাই, তুমার মাত কাটিয়া কইয়ার। আমিও তো বেজাল আর জারতাম পারতাম না। এতে তার যদি পুষায় না, ও ঘর এখান আছে, ওখানো হে তার আগলা গিয়া খা। আর আমারে ইতা বেজাল ফালাইও না, আমার মাথা এমনেও নষ্ট, আর আমি আর পারতাম না তার ইলা রাখতাম। অত জো করি রাখিয়া যদি তারে, এরপরেও হে তুমার গেছে নালিশ করিল, এখন তো মানষেও জানিলিবা, মানষে কিতা কইবা আমারে। নালিশ বারে যখন মাত বারই গেছে, তে আর হেও বারই যাক। এ আমার আর শুনো না। একশো টাকার কোনো প্রয়োজন নেই। তাইন যখন আমারে কইরা আগলা অই দিতাম, তাইন চাকরি ধরতে সময় যেন আমরা ও 6 কিয়ার জাগা বেচলা, ও জাগা গুন তাইন দিলা কুয়া। আর তেও সমান অই যিবো। 15 বছর তনে যে আমি খাবাইয়া আইয়ার তোরে বক্কা বাড়িত বইয়া বইয়া খারে, খালি গরু আর মেড়া চারে। ইতা আমি কাম করি খাইয়ার, কাম করিয়া বক্কা খাইয়ার না। আচ্ছা, ও আচ্ছা, তো, আচ্ছা, আচ্ছা, তোমরা আর ইতা এক কাম নি। ইতা শেষ করিলাই, আমার মাত অইলো, তুমি কিতা তারে কিছু দিয়া সাহায্য করি আগলা করি তার মাইনি না কিলা কিতা? ওখান আগে কও। যখন তুমি শরীরে সরাই দিলাইতায় তারে, ও তুমি কিলা দিতায় তারে? সাহায্য হিসাবে বেশি করতে পারতাম না, ঘরো তনে ও তার বাসন বর্তন যেটা লাগে, তার তো কিচ্ছু নাই। এই যে আগলা অইতো, কইয়ার আমি, তার ক্ষমতা আছে নি, থাল এখান কিনবার পয়সা? কিতা রে বা কুশল, তুমি কিতা করতায় তোমার মনে অয়? তুমি আর আমারে আর বিরক্ত করিও না ভাই, বুঝছো নি? তুমি আইছো হিসাবেউ তোমার মাত আখান কইলাম, তারে আলাদা করি দিলাও, দিয়া যাওগি তোমার হাতে, আর বাসন বর্তন যেটা লাগে অগুন দিলাও তার, আমার ঘর থাকি নিয়া। আর ফাজিল আমি এক টুকরা কিচ্ছু দিতে পারতাম না তারে। তুমি কিতা করতে? জুনা ভাই রে বা, তুমি আমারে একটা লাইন করি দিয়া যাও। আমারে অউ পাকার ঘর অখান দিয়া যাও। এখন তো হে কর পাকার ঘর হে বানাইছে। এখন আর কিতা করবে? তুই এক কাম কর, আমিও আছি আর ইতা উপরআলা তোরও দিন একদিন ফিরাইবা। আর ওটা লইয়া আর কিতা করবে? যাগি ইতা। এক মুঠ বালি নি লাগাইলো হে ঘরো। কর পাকার ঘর তারে দিলতা। ও, ওখানো যাও। ও, তাইন স্কুলো গেছইন গিয়া, আর আমি এটা জুগালি করছি, জুগালি, জুগালি আর লাগাইছইন না তো। আচ্ছা, অইবো। তে আর ইতার কাম নাই। আমার মাত অইলো, ওলা শেষ অই যাউক। আর তোরও দিন উপরআলা একদিন ফিরাইবা, তো তুই সহ্য কর। ধর। ইয়ো। লিটন ভাই কি গো? না, ও তো আইলাম রে, তুকাই। আমি বাড়িত আছি গো। বাড়িত নাই নি? না, বাড়িত নাই, আইবা। তে একটু ফোন করো না তারে, আমি বেশ সময় বইতাম না রে বা। হ্যাঁ, জি, ফোন করিয়ার আমি। কেন, তোমার ভাই বাড়িত আইছো? তো আইছে দেখি আরে। গাড়ি কান কোন দিন? দাদা নি? ও, কোন সময় আইলা? ও তো আবার এক আধা ঘন্টা অইয়ার। ওই তাহলে মানিও নি দে। ওই আর গাড়ি কোন দিন লইলে বা? গাড়ি তো ও সপ্তাহাত। ও, তো তোর ভালা অইছে। কিতা কাম কাজ করো দেখো? আমি মাতিয়া না বেড়াছেড়া লাগিয়া তো গেলামগি। এরপরে ও বিদেশ গেছিলাম। ও। বিদেশ যাবার পরে আমারে একটা কোম্পানি ম্যানেজারি চাকরি দিছে। আচ্ছা, আচ্ছা। আর আমি মোটামুটি 50-60 হাজার বেতন পাইয়ার। ও। ওই ফ্রিজ থাকি তাড়াতাড়ি আনিয়া পানি দে। আমার তো এখন আর হালত ভালা নাই। কিতা অইছে? আমার সার্টিফিকেট ইখানোর মাঝে তো মেট্রিক ফেল আছলাম আমি। আর জালি সার্টিফিকেট এখান বানাইয়া, জাল এখান বানাইয়া, পাস দিয়া দিলাম নকলি সার্টিফিকেট। আর ও কয়েকদিন আগে ধরা পড়ি, আমার তো চাকরি বাকরি সব গেছে গি। এখন আমি তো বড় বেতালর মাঝে পড়ছি। কিওর বেতাল? আমি তাতে তোমার কোনো বেতাল নাই। তোমার যদি বেশি বেড়া লাগি যায়, আমার লগে অনো যাইবায় গি। আর তুমি যে তোমার বাড়ি ঘরর চিন্তা করতায়, ইতা সব আমার ওটাও তোমার, আর তোমার ওটাও আমার, ইতা তুমি চিন্তা করিও না। না, এই তো তোর উপরে একটা ভরসা আছে, গতিকে আইছি রে বা। তুমি চিন্তা করিও না, তোমার এখন পয়সা কড়ি লাগে নি? পয়সা কড়ি লাগে না, না লাগে রে, আইছি, লাগলে কইমু। ও নেও, পয়সা লাগলে নেও। তুমি কিতা চিন্তা করো, আমি থাকতে তুমি চিন্তা করিও না। আর আগে যেটা ও লো, কত লাগে? টেকা 500। 500 কিতা, অনো 10,000 টেকা নেও তুমি। আগে যেটা আমরার পরিবারো ঘটছে, ইটা মনো রাখি। না রে বা, ইটা মনো আমি রাখি। ইটা ভুল ত্রুটি অয় মানুষর কিছু। তুমি যদি আমারে ইনো খেদাইয়া দিতায় না, আমার ওই চাকরি অয় না। ও, ইটা তো এই বুঝতে গেলে তো ঠিক আছে, কিন্তু আমার ইটা করা ঠিক অইছে না। ইটা মনো কয় আমার ও পাপর শাস্তি আমি নিজে পাইছি, আমি নিজে নিজে অনুভব করি। তুমি ই চিন্তা করার চিন্তা করিও না। তোরে যদি খেদাই দিতাম না, তে মনো অয় আমার চাকরিটাও থাকলো অনে। আইজ আমি ইলা অসহায় অই না। আর ও তোর গেছে আইয়া ও আমি, ও আমার ছোট অইতে লাগছে। আর ছোট না, তুমি তোমার বড় জাগাত বড় আছো। এই না, ওই তার মন ধরিও না গো। না, না, এগুলো খারাপ না, এগুলো সরল মনের মানুষ বাবা। ব্যবহার, খারাপ ব্যবহার করছে, তা মন ধরিও না বা, তা অইছে, এখন ধরিয়া চলতাম এখন আমরা, বুঝছো নি? ও, না, ঠিক আছে। রাখি আর না। তে আমি যাইতাম গি এখন বাড়িত বাড়তে। না, খাইয়া যাইবা, তুমি আইছো, অতদিনে আইছো। খাওয়াত লাগলে অইতো না। খাইয়া যাইবা, থাকো। না, খাওয়াত লাগলে অইতো না।